잠시만 여기 펌쳐 숨가쁘더러 달려왔던 우리 Just a second 두 번 다시 오지 않아 오늘 Take a second 잠깐, 아주 잠깐 똑같이 반복되는 하루들이 많고 숨을 쉬게 좀 느린 듯이 느껴지더라도 Just a second 24 a minute in a minute 오늘 Take a second 잠깐, 아주 잠깐 내 맘을 원하는 게 first 하는 줄이 들은 Second Ay, beat a second 다음 영상에서 만나요